హలో, ఎవరు? గుర్తుపట్టలేదా? కీర్తి? కాదులే గాని వెనక్కి తిరుగు. ఏంటి కిస్ ఇస్తుంటే తీసుకోవట్లేదు? అసలు ఎవరు నువ్వు? నన్ను ఎందుకైనా తగులుకున్నావు? నన్ను లవ్ చేయొచ్చు కదా, నేను బాలేనా? నీ లవర్ నాకంటే బాగుంటుందా? తనతో నీకు పోలిక. చూసే వాళ్ళకేమో కానీ నా కంటికి ఎప్పుడు తను ఏంజిలే. తన ప్రేమలో బాగా మునిగిపోయినట్టున్నావు. అవును, బట్ నాకేత రాదు. నాకు వచ్చు, సేచేనా? వద్దు, మునిగిపోయినా పర్లేదు. తనే వస్తుంది, తనే తీస్తుంది. అప్పటి వరకు మిదుతూనే ఉంటా. అయినా నీకు ఎన్నిసార్లు చెప్పాలి?